si jama si chana yue Luya sanda jiwa si jang kamu mingala psepa si ya lunga Paya miasong yirna deya miasong yirna tangga miasong yirna yirna miatoma dua Shuddhi miyano lesumu yi shikho puso fumyo maniyo grocha do taki sakarwa panama kudu sirna shavya docha Shini kama savi ta shi jin jama jin kong avla biwa jin nyabhinya ji jin sa shi do Kanyu chanda mingla bangdu nin piso nyabhili Nibhan yang chandra gano yi jini yao jinja ju kubwa miya ato nai nyakum di pshivit Dukha khatte in chunye mamya nibhando limyan so swa kosi ku ma mimo biulay nai nyabhasi Aham bandi Nidharani nadaha Isa tilam Namaya sami Nugahan gadwa Tilandita Nibandi Dudiyami Aham bandi Nidharani nadaha Isa tilam Namaya sami Nugahan gadwa Tilandita Nibandi Tadiyami Ambandi Nidharani nadaha Isa tilam Namaya sami Nugahan gadwa Tilandita Nibandi Ya Mahavadami Dhamvadita Odhata Bhagavato Arahato Dhamma Dhammo Dhata Sami Tangandara Nangi Sami Dudiyambi Bodhandara Nangi Sami Dudiyambi Damandara Nangi Sami Dudiyambi Tangandara Nangi Sami Sami Dadi Yambi Damandara Nangi Sami Dadi Yambi Tangandara Nangi Sami Rena Kamenam Beri Pona Anadi Bada Viravni Tekhavrandamadi Yambi Ramni dekha varanda madiyami Kabe dume sa sara viravni dekha varanda madiyami Udavada viravni dekha varanda madiyami Misa Pamada Dhana Viravni Dekha Varanda Madhyami Idami Tilam Nibarnata Isayo Hodu
Nidrani Nadha Pinsa Dilandaman Darugan Gandawa Abamadi Natambadita. ကောဇာတက္ကရေ1363ခုနှစ်နတ်တော်လဆန်တရေ2019ခုနှစ်နိုဝင်ဘာလ29ရက်ပုရဟုနေ့မန္တလေးတိုင်းဒေသကြီးအမရပူရာမြို့နယ်မြင့်ငယ်မြို့ဝင်းတော်ချင်းရွာရှင်လဲကျောင်းနိုင်ဓမ္မယုံတွင်ဆင်းရဲကျမ်းမှာပြုလုပ်အပ်သည်ကလုဘ်အေဝမ်ကော်မတီလီမိတက် เอวันมงไดมิตาสุรุอิสรุธะอเจยเหมี่ยวเตยหลุรอธรรมปูชาอุทุธรรมตะเป็นขันธะไหนผู้อ่องเต็งดอตันตันทีเอวันมงไดมิตาสุรุอิอมตะฐานะธรรมฐานะอภิภิญขอจะอัตโตธรรมปรัตถิตนามะธรรมรัตตะเนปวะติงอัสสะญา ใบลีเซตติยาดีตนาโดยศพยาฮอดจารบุเกเรธรรมปรัตถิตนาดิฮาโพระวะตาอูลีลาจาเรภาษาจาปกุฤกะเป็นลีสาจาบิภัชชุลีลายาเรจันดาตะคุภิ นิติตะเพวะวะเนี่ยปัดเสร็จพี่แล้วลัญญมุปี้ท่าได้อสงมาเตียรี่ขึ้นแล้วดีกาถาโหเลเนี่ยท้าพี่ธรรมปรัตถิตนาโหเลเนี่ยท้าพี่แล้วเล่ลาจาได้ยีตาท่าจาครับตามอยู่ฤทธิ์เออพระพุทธเจ้าโหเห็นตรุษเซียนเนี่ยแหละ ဒီဓမ္မပရဓိသနာတော်တွေကာထာပုတ်ပေါင်း400ကျော်ရှိတဲ့ထက်တပုတ်ချင်းတပုတ်ချင်းရဲ့ဓမ္မရတ္တတွေကိုသိရှိနားလည်ပြီးတော့ကိုယ်ဘဝမှာဘဝသင်္ကန်းစာရယူနိုင်ဖို့အရေးကြီးတယ်။မြတ်စွာဘုရားရဲ့အဆုံးအမတရားတော်တွေဟာနာယူမှတ်သားပြီးလက်တွေ့ကျင့်သုံးရမယ့်တရားတွေဖြစ်တယ်။ စီပွားလုပ်တဲ့ပုဂ္ဂိုလ်တွေဟာစီပွားရေးပဲလုပ်လို့ရတယ်ဆိုတာကိုသင်ယူမှတ်သားပြီးလက်တွေ့လုပ်လို့ကြမှာစီပွားတွေ့တယ်မှုဆိုတာဖြစ်တယ်။ထို့တူပဲအချမ်းဒီပညာရက်တွေဟာလည်းပဲတိဝရီနေနဲ့ရှေးဥစွာသင်ကြပြီးပရတိကယ်အနေနဲ့လက်တွေ့လုပ်လို့ကြတယ်။လက်တွေ့မလုပ်သေးသမျှရက်လက်အကျိုးပေါ်ထွန်းမှာမဟုတ်ဘူး။ယသဗျာတရားတော်ဟာလည်းပဲ နာယူယုံသင်ယူယုံဈာနာယုံတသက်မဟုတ်ပဲလက်တွေ့လှုပ်ဆောင်ရမယ့်အဆုံးအမတရားတွေပဲဖြစ်တယ်။ဒီဆရာတရားတော်တွေတိုင်းလိုက်နာကျင့်သုံးမယ်ဆိုလို့ရှိရင်မိမိတို့ဘဝမှာအတိန်ဆောင်မရှိတဲ့ဓမ္မလာညောင်းကြီးတစ်ခုရှောက်လှမ်းရကိုယ့်ဘဝကိုထိန်းကျောင်းသွားနိုင်ကြမှာဖြစ်လို့ဗုဒ္ဓမတ္တမိုးရှိတယ်။ယသဗျာတတိပိသလို ပါရုကံသူနောထပဏတိကရောဒသစ္စာဗျာဟောကြားတဲ့တရားဓမ္မတွေနာယူမှတ်သားတဲ့အခါမှာစိတ်အားကုန်စိုက်ပြီးနားထောင်ဖို့နဲ့ကောင်းကောင်းနှလုံးသွင်းဆင်ခြင်မိဖို့ဟာအရေးကြီးတယ်။တရားနာတဲ့အခါမှာအရေးကြီးဆုံးအရေးချင်းနှစ်ယောက်ကတော့တတိနဲ့ပညာပဲဖြစ်တယ်။ တရားနာခြင်းဟာသင်ယူခြင်းတစ်မျိုးဖြစ်တယ်။ဒါကြောင့်မို့ကိုယ်တဏ္ဍာမှာအသုံးချရမယ့်စွမ်းအားနှစ်ခုပါပဲ။ရှုပ်ပိုင်းဆိုင်ရာပြောမယ်ဆိုလို့ရှိရင်ရှုပ်ပိုင်းဆိုင်ရာကတော့နာနဲ့စိတ်ကိုအတိသုံးချမှာဖြစ်တယ်။နာစိတ်ထောင်းနေတတိနဲ့မှတ်သားတယ်။
นั่นเป็นสัญญาณในเนี่ยพี่เอามาสรุปสิ่งตัดดีเนี่ยพี่เนี่ยปุ๊บเองก็มาอยากตัดดีอ่ะพี่จะน่าว่าถ้าเรานัดธรรมชาติพี่เนี่ยอุศงเนี่ยตัดดีเนี่ยยศพี่เอาเหรอสักลุงดีกว่าไม่มีอ่ะมาตั้งใจมาพี่ ปัญญาปาร์เรตติเนี่ยมาตาสุลรากาตติเนี่ยมามีองค์จูซาสักลุงดีกว่าไม่มีองค์ตติสวาอาเนี่ยมาดาวตติสุระไมฟูเนสลูกไมฟูเนสอายุไซด์อายุไซด์คนนี้มึงก้าวไม่มีองค์มาตาจะไมฟูเนสตัวเมมโมรีดูสุระตาดีเนี่ยมาตาปีรถา แล้วเด็กค่ะตอนนี้ผมเองก็มาอยากปัญญาอยากอัตถาวาบรณะธรรมชาติมีมีมาตานายุทาร์เอจาวยาสกลุนีเยเทวีกุติโวจารอตอนนี้อุสองเนี่ยปัญญาเนี่ยมาตีไหนนะพี่สรุปเลยเทวีก็ตอนนี้เนี่ยจาวยาโกมาตาปัญญาเช่นเช่นเส้นสาบี ที่สินาเลอร์ร้องไม่รู้จักเนาะเพียบเจียนยาเพียบเพียบเสียที่ได้มาอ๋อตีอยู่ดังมันเดียร์ตอนนี้เนี่ยเจียนยานักขุปองสัตว์ทามตอนนี้เนี่ยเจียนยานักขุปองสัตว์มาก็มีเดียร์ยันละดีอย่ามาพิจิตรเยอะสักอย่างเขาเรียกเดียร์อะไรฮะเจ้าเนี่ยจู่ก็เขาเนี่ยสู่ข้าชาบีร์ขอรับเสียด้วยจ้ะ ก้องสู่ข้าจะนั่งเล่นมุยยาคือรู้ใจมาตาได้ยุจาร์แต่เจ้ามีสัพยาเดียร์หอยหอยตาดูกันตุนอัฐะก้องก้องนั่งลงเจดีนัทองยาบันเดียกรอดะสี่อาศัยบีรอมาตาจ้าที่สินาเลอว่าเบาจ้าเมื่อทีนู้สมบัติบีรอ ยศพี่ฮอร์เรตยาร์ดิซาเดมีโรฮอร์ไอเทมีที่นี่ยศพี่ฮอร์เรตที่ตนาโรดีเดกันนี่บีโรชาวเซลีกูมีกาทับรากันนี่ซาบีโรนายมันดาบีโรชียศพี่ฮอร์เรตเจ้าอยากอะไรอ่ะทุกทุกกิจสัตว์ทุกทุกดีดามา มันด้านนั้นเลยจะบุตรอุบลิตาเนี่ยเขาจ้างเงินรับเสด็จแต่จะบุตรอุบลิตาเนี่ยกูเรียนเลี้ยงลาบีโร่กูเรียนมาตาบีมีมีกูเรียนชาวเดนนาชาวเราชาวเดนนาเราชาวที่เราใช้ไปยาเนาะแล้วด้วยเราชาวเราเสียแล้วด้วยโจเจสุโยยาเสียปัญญาเต็มเนี่ยคำและชาเด็กคู่ไล่เด็กคำ มันมีองค์จูซาจ้ามันมีองค์จูซานั่นแหละองค์ในจูซาเลยมันมีองค์ในจูซาไอ้ใดเบยยศพี่ฮอร์เรสก็ลงนี่ดิปาลีลูฮอร์ปาลีสก็ลงมันไม่ไหนองค์เนาะยามาดูดีเบกุโรยามาดูมิวรีฮะที่สินาเลยฮะที่เนาะยามาดูมันมีองค์จูซามาพี่เนาะ เราเมียสบยาเราอินเดียไหนไงเนี่ยภาษาตะคุบเสด็จภาษาสกัดตะคุบเสด็จมังกรีภาษาเนี่ยข้อแก่เราเพียงรู้บุญมังกรีภาษาตัวมุปาลีภาษาเนี่ยเชื่อว่าน่าท้องจีบีเรามาเมียมาลูเชื่อเชื่อเปลี่ยนบีเราข้อมาเสด็จเนาะเราเมียสบยาเราพาฮอร์ร้องจ้ะ ยาวัดสีวันบิสีบาลอปันดิตังไปยืรุปัตติทีเดียวว่าเราก็มาปัญญาสีเด็กปุกุเนี่ยปัญญาไม่สีเด็กปุกุนั่นมีหัวชีพาลาสุระที่นี่ไม่สีเด็กปุกุมีอยู่ในอุปาลาโลกคอร์เนี่ยยามาลูปยันเนี่ยปุกุเรียรอปาลาโลกลูไม่ลูปยันมาเนาะที่ปัญญาเกเมเรปุกุปาลา ที่สักลงนี้เทพเหงาพาเราสิพาละสุระอัตถิชุดายอมบี
อัตตชูยงชูบิอัตตเสณีเดปกุญญูรู้สรุปปัญญามะมะตะเดอติปัญญาบ่ရှိเดปกุญญูบาลาทุกข์ปณิฏฐะสรุปอะยายาโหสัญญตงตะเดติตะเดปัญญาจันရှိเดปกุญญูปณิฏฐะลูกข์โลกะยောက်ละลุษิญบาลาเนปณิฏฐะลุ လူကိုနှမျိုးခွဲလိုက်တဲ့အခါမှာအသိပညာကင်းမဲ့တဲ့လူကဘာလားအသိပညာရှိတဲ့ပုဂ္ဂိုလ်ကဘာနေတာလဲအဲ့တော့ဘာလားဆိုတာဘယ်လိုမှာတော့ဆိုရင်ဒုတိယကပြောတဲ့စကားတောင်အကောင်းပြောတာလားအဆိုးပြောတာလားကိုမသိနိုင်တော့ဘူးထုံထိုင်းအာနာတဲ့ပုဂ္ဂိုလ်မျိုးဆိုလို့ပေါ့နော်ကိုယ်အကောင်းပြောတာလားမကောင်းပြောတာလားဆိုတာတော့ကိုမသိတယ်အသိဉာဏ်မရှိတဲ့ပုဂ္ဂိုလ်မျိုးဘာလား အဲ့တော့ဘာလဆိုတာတကယ်ကိုအသိဉာဏ်မရှိလို့ဘာလဖြစ်သွားတာလဲရှိတယ်ခရုမဆိုင်လို့ဘာလဖြစ်သွားတာလဲရှိတယ်ပဏိဒါဆိုတာတော့အရာရာမှာဆင်ញံတုံတရားနဲ့ဆင်ញံသုံးသက်ပြီးတော့မှလုံးတက်လေးရှိတဲ့ပုဂ္ဂိုလ်မျိုးအဲ့လိုတော့တနည်းအားဖြင့်ခွဲမယ်ဆိုလို့ရှိရင်ဘာလဆိုတဲ့ပုဂ္ဂိုလ်ဟာ တွေးလိုက်ရင်လည်းအလွယ်အချုံပြောလိုက်ရင်လည်းအလွယ်အမှားလုံးလိုက်ရင်လည်းအလွယ်အမှားအဲ့လိုလုံးတဲ့ပုဂ္ဂိုလ်ဘာလာလို့ခေါ်တာတွေးကြရစပြီးတော့လွယ်လွယ်ချော်ချော်တွေးတယ်လွယ်လွယ်ချော်ချော်ပြောတယ်လွယ်လွယ်ချော်ချော်လုပ်တယ်အဲ့ဒီပုဂ္ဂိုလ်မျိုးပါပဏိတဆိုတဲ့ပုဂ္ဂိုလ်အဲ့လိုမဟုတ်ဘူးပြောရင်လည်းတွေးရင်လည်းအသိဉာဏ်နဲ့ ပြောရင်လည်းအသိဉာဏ်နဲ့အလုံးလုံးရင်လည်းအသိဉာဏ်နဲ့လုပ်တယ်အဲ့ဒီလိုပုဂ္ဂိုလ်နှမျိုးရှိတဲ့ထင်မယ်တချို့ဘာလဆိုတဲ့ပုဂ္ဂိုလ်ဟာပညာရှိနဲ့ပေါင်းလိုက်တဲ့အခါမှာသူတို့ဟာအသိပညာပြည့်ဝသွားတဲ့ပုဂ္ဂိုလ်တွေဖြစ်တယ်နော်တချို့ဘာလတွေကြတော့ပညာရှိတဲ့ပုဂ္ဂိုလ်နဲ့ဘလောက်ပဲပေါင်းပေါင်း ပလောက်ဖဲတင်တင်လုံးဝမတတ်တဲ့ပုဂ္ဂိုလ်မျိုးတွေလည်းရှိတယ်အဲ့ဒါနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားဟောတာရှားဝါစီဝံပိစေပါလောပဏိတံပိရူပတတိအသိဉာဏ်ကင်းမဲ့တဲ့ပုဂ္ဂိုလ်တရားဟာတသက်တာကာလပတ်လုံးသူ့ရဲ့ဘဝအသက်80 ဆို80 90 ဆို90တရားဆို100 အဲ့ဒီရာသက်ပံအသက်လူရဲ့တက်တန်းစေအောင်ပဏိတံပိရူပတ္တတိပညာရှိပုဂ္ဂိုလ်တွေနဲ့ပေါင်းဖက်ပြီးပညာရှိစကားတွေကြားရတော့လည်းပဲနော်ပညာရှိကိုပေါင်းတယ်ပညာရှိကိုစိတ်ကပ်တယ်အဲ့ဒီလိုတသက်တာပညာရှိကိုစိတ်ကပ်တယ်စိတ်ကပ်ပေးမယ်လို့တဲ့သူဟာ နာသောဓမ္မဝိသနာတိတရားဓမ္မကိုလုံးဝမသိဘူးလောသင်္နာနဲ့မလောသင်္နာခွဲခြားမသိဘူးအကောင်းနဲ့အဆိုးခွဲခြားမသိဘူးလို့ဆိုတယ်ဓမ္မကိုမသိဘူးနာသောဓမ္မဝိသနာတိဓပ္ပိသူပါရတယထဟင်းချက်တဲ့ကမှာဟင်းမွေတဲ့ရောင်မသို့မဟုတ်ဟင်းကိုယ်တဲ့ဆုံးဟင်းမွေတဲ့ရောင်မကြီး ဟင်းကိုယ်ရဲ့ဆွမ်းကြီးဟာဟင်းရဲ့အရသာငန်းသလားပေါ်သလားချိုးသလားချင်းသလားသူ့ဘာမှမသိဘူးမှုေဖို့တသက်ဖြစ်ရှိတယ်ဘာလဆိုတဲ့ပုဂ္ဂိုလ်ကလည်းပညာရှိနဲ့ဘလောက်ပေါင်းပေါင်းသူ့မှာအသိဉာဏ်တိုးတက်လာတာမရှိဘူးအဲ့ဒီလိုဘာလမျိုးလည်းပဲလောကကြီးမှာရှိတယ်ဆိုလိုတာကလူဘဝရသောလည်းပဲခရုမဆိုင်လို့ဖြစ်စီ ပင်ကိုအရေးချင်းကညာချင်းလို့ပဲဖြစ်စီအသိပညာလုံးဝတိုးတက်မှုရှိမလားတဲ့ပုဂ္ဂိုလ်မျိုးတွေဟာမျောလင်းချက်ကုံဆုံးနေတဲ့ပုဂ္ဂိုလ်မျိုးတွေလေဒီလိုပုဂ္ဂိုလ်မျိုးကလည်းလောကမှာရှိတယ်တဲ့နော်အဲ့ဒီအဓိပ္ပာယ်ကိုမြတ်စွာဘုရားဟောတာရှာဝစီဝံပိစေပါလောပဏိတံပရိပတ္တိဘာလဆိုတဲ့ပုဂ္ဂိုလ်ကပညာရှိကိုတသက်လုံးပဲစိက္ကပ်ပါစေ တသက်လုံးပဲပေါင်းသိနေပါစေနတ်သောဓမ္မဝိသနာတိသူဟာတရားကိုသိမှာမဟုတ်ဘူးတဲ့
Bale ugama duro. Tapi tu barata yata. Hemu ni re yamaji ya. Hem ure blau cha on sai ta ta. Hem ye yada o tum tu. Era poyi no de re. Tini di ga ba o gyo ra ra ra. A kaun so chong chu. Bao ne ten nai. Sika dai ti nai nam ho fu. Sulu re. Era jamu ti on. Porae te aro ya ti pia nya ya on. Chu sa on. Tapi ti pia nya balu ni ne ya na ro. Su re ka. ก็ได้บอกเลยตะดีเนี่ยนาไซ่ฉ่องเนี่ยอติปัญญาภิเศษเนี่ยต้องตัดเช่นอติปัญญาผิดเช่นจองเตียงเลี้ยวอยู่เลี้ยวอ่ะนัมเบอร์1ก็อติปัญญาหอบยกในเนี่ยปกโกเนี่ยป้องส่งเนี่ยทุกปกโกเนี่ยหอบยกแจกกูตะลีตะซามัตตาเช่นนัมเบอร์3ก็อายุไซ่เช่นเนี่ยนัมเบอร์4ก็ เลือดด้วยจิตตรงนี้ดูที่เช่นเลือดเช่นเนี่ยเปรียบเสมือนสมมุติว่าตัวเย็นเนี่ยอติปัญญาฤาตูแต่ละดูฤาเลือดจริงๆจ้องท่าเลยสออริตบอเว้ยกะเลือดฤาจ้องท่าเลยสออติปัญญาก้าวเนี่ยเสียเนี่ยส่งเนี่ยทุเสียเยอติปัญญาเสียเสมาเยอติปัญญาฤาก็มาตาจริงมีมีกูไรก็จูซาจริงเลือดฤาลงส่งจริงสอเด ดาริปองสัมมะปัญญาทัศน์สวดผิดล่ะโน้สมผิดปองจ้องเตียรี่ปองสมหมดเลยอแกพี่บลาวเฟเสียกองเนี่ยตุ้ยๆบลาวเฟขอเปียวเวรี่เด็ดๆบลาวเฟเตียรี่นานๆตุ๊ฮะนาได้เฉยแล้วอาศัยพี่อายุไส้พี่มะนาวปี้รอเลยมะตาวุสรุษิบาเนอุปมาดูรุษ เห็นมวยยาวมาจีดีเห็นโอเรใส่ชาตัวเลยเห็นยาตาก็ไม่ตีบูดเอเรลูกเพราะว่ามาเพราะว่าเยอะที่เป็นไม่ตีเว้นเนี่ยเพราะว่าจะคุ้มสมตัดตัวเลยเอเรลูกมาพี่ยาวลูกยาสับยาติงานสับปีเอเรลูกมาพี่ปุ๊บเยจีเร่เช่นนักกูอาบารอนส์ตัดดีเย่เปลี่ยนยาเย่ดีนักกูเทมเย่เนี่ยจูซาโกดันออกมาตัดดีเร่เทมเย่เนี่ยจูซาโกลูเร่ ไปรู้ตัดดีทำยังไงลูกอ่ะมันเลยรู้สึกอายุนี่คือสุดใส่ชุ่มมันเด็ดเลี้ยงงานเด็กคุณลูกอ่ะคือพอเราบอกว่าโมหะเด็กปกุฎีดาวมาเว้ยอายุสุดใส่ไม่เลี้ยงมันอาจจะเนี่ยจูจีจูดีลูกไม่ฟูเนสเวตินันนี่อยู่ในงานยาตาดีเต้นนี่จ้ะในงานนี้มาช่วยในงานนี้สุรุษิน เอ็งล่ะสรุษิเนาะเจ้ามองตรงว่าคนเสียแล้วก็ไม่ฟูเนสเลี้ยงงานกะเลียดีไม่เต็มเนี่ยพอมาพี่ดาวมาเว้ยเอ็งนั่นนี่ฉันนี่เจ้านี่มาไล่ลงนี่เรื่องลูกชายเนาะตัวดาดีนี่เป็นอะไรล่ะรู้สึกยศพยาหอเรนี่ดีไปพวกเราบ้านเวนตุโรเซนี่ก็บับลูกมาตียาตั้งเลยตีต่อเลยบับพี่ลูกโตมาชาตั้งเลยเล็ดด้วยต้องชัดอ่ะองลูกเปียญาสุราตัวดูเทมเนี่ยลาละมั่วหู ถามยาหาตัวดูชัดๆมั้งตุยไหนมาชัดๆคือถ้าจะมาลูกก็ที่เป็นยาเด็กอ่ะแต่ที่เลี้ยงงานเราไม่เชื่อมาแต่ที่เรื่องนั้นต้องมาเนี่ยสอบยาคนในฐานะเลี้ยงมั้งแต่ที่ก็เลี้ยงเนี่ยคำว่าคนในฐานะแต่ที่เนี่ยเป็นยาด้วยเพื่อพี่เราเลี้ยงยังไงก็อย่าลูกชาวมือริมันเนี่ยแต่ที่ทายาไหม แล้วเราเชื่อโลกัสสาวิโลกอวบเป็นเสียงวัฏฏะและกุยเชื่อสังโลกธาตุจีราชุราโอ้โอ้ใครประกันกายนารตัวเราลาราสาราดาวธาเราส่งเอ็นาเดธาสัมไม่ฟูเนสเลเจนตัดดีเนตัวแล้วก็ดูดีมีอาสุกะท้ายนี้ตัวเลยกูท้ายนี้เลยสุราอายุมากับฟู สิกาจะใช้ยาแล้วตอนนี้แล้วตอนนี้เลยสิอายุมากับผู้สิกาจะใช้ยาแต่จะมองการเราเมายาเด็กกับการใดตัวเราผ่านรู้แล้วใช้กูเรารู้มุ่งแม่แม่อันนี้ก็ตัดดิลเล่ลุบเช่นนี้เลยสุดเอริลุตัดดิลเล่ลุบเช่นนี้กูบาลุนี่เลยสุดตัดดิลเล่ลุบไม่เชื่อแล้วสบายเลยสมัยใดนี่สิมันเนี่ยจะเชยยาเอ้ยเชยเชยนี่ว่าจะเชย
ထက်လေဝင်လေလေးကိုအာရုံစိုက်ပြီးတော့မမဲဆိုရင်တတိတွေကောင်းလာမှာပဲဖြစ်တယ်။ညစောပြားဟောတယ်လို့ပဲအရာရာကိုတတိနဲ့ဆင်ញင်ပြီးမှလုပ်တယ်။ညစီနဲ့ကြည့်တော့မယ်ဆိုရင်တော့မှပဲကိုဘာအတွက်ကြည့်တာလဲကြည့်လို့ဘာအကျိုးရတယ်လဲဆိုတာတွေကိုဆင်ញင်စဉ်းစားပြီးမှကြည့်။အဲ့ဒါလို့လေ့ကျင့်ပေးလိုက်မယ်ဆိုလို့ရှိရင်တော့ပညာကြီးပညာအရေးချင်းတွေတိုးတက်လာမှာ ပညာရည်ချင်းမတိုးတက်ခြင်းအကြောင်းကငါမျိုးရှိတယ်။နိဝရဏတရား၅ပါးလို့ခေါ်တယ်။အုပ်စုလိုက်ပြောရင်ငါမျိုးပေါ့နော်။ပညာရည်မတိုးတက်နိုင်ဘူး။ရှိပြီးသားပညာလေးတောင်မှငုတ်လျိုးပျောက်ွယ်သွားတတ်တယ်။ပညာရထုတ်ပလီကရဏရှိတယ်ပညာလေးတောင်အားပျောက်သေးသေးမိမ့်သွားစေတယ်ဆိုပါတော့ဆို။ကာမိသနာပြောခြင်းပါခြင်းနဲ့စိတ်တွေကလွှမ်းမိုးနေတယ်။ ပြာပါရမုန်တီးတဲ့အလိုမကြတဲ့ဒေါသဖြစ်တဲ့စိတ်တွေကလွှမ်းမိုးနေ။ဥဒိစ္စကုတ်ကုဆာစိတ်ကိုမထိန်သိမ်းနိုင်မဲနဲ့စိတ်တွေလွင့်ပြန်ပြီးနောင်တပူပါမှုတွေတွေးနေတယ်။ထိနာမေတ္တာကောင်းတဲ့အလုပ်ကိုစိတ်မပါဘဲနဲ့စိတ်ဟာလန်းဆန်းတက်ကြွခြင်းမရှိတာ။ဝိရိယကင်းမဲ့နေတာ။ဝိသိကိစ္စာကိုလုံးနေတဲ့အပေါ်မှာ တန်တရားတွေနဲ့မဆုံးဖြတ်နိုင်မဲနဲ့လောရကောင်းမလောရကောင်းခြေုံချတော့ဖြစ်နေတာအဲ့ဒီနိဗ္ဗာန်တရားတွေဟာအတိပညာကိုရုပ်လျော့သေးသေးမိမ့်သွားစေတတ်တယ်ဒါကြောင့်မို့တာလက်တွေ့လို့ကိုဉာဏ်ကောင်းခြင်းဘာလို့မိုင်းဖူနက်စ်လေးခြင်းကလို့ဉာဏ်ကောင်းခြင်းထွက်လေဝင်လေးကိုမရရအောင်မှနော်တမနစ် တော့ငါမနစ်မှာထွက်လေဝင်လေပေါ့မလို့ရှိတယ်။တဏှာကြီးမှာထွက်လေဝင်လေဘယ်နှခါရှိတယ်လဲ။အဲ့ဒါတွေပါသိလာအောင်၄ချိန်ကနေလို့။အဲ့ဒါလို့၄ချိန်ကလုံးလို့ရှိရင်အသိပညာတွေကတိုးတက်လာမှာ။ဘာလအဖြစ်ကလွတ်သွားမှာအဲ့ဒါ။အဲ့လိုလွတ်မှဟိမွေရောက်မှကြီးလို့ဘုရားဘာသာဘုရားရောက်တော့လဲဘုရားဘာသာဖြစ်နေတော့လဲ ညစာပြန်ဟောတဲ့အဆုံးအမတွေမသိဘူးဖြစ်နေအဲ့လိုမဖြစ်ရအောင်သိတာမသိတာနဲ့ကျင့်တာမကျင့်တာဟောချရတယ်တော့သိအောင်တော့ကြိုးစားအားထုတ်ကြသိပြီဆိုရင်လိုက်နာကျင့်တော့ဒါကြောင့်မို့ဒီဒေသနာတော်ကဘာလအဖြစ်ကလွတ်ပြီးတော့ပဏိတအဖြစ်ရောက်ဖို့တတိပေးဆုံးမထားတဲ့ဒေသနာတော်ပဲဖြစ်တယ်အဲ့တော့ကိုယ်ကိုယ်ရင်ဟင်းမွေရောက်မှကြီးဘဝမျိုး အတူတကွနေတော်လဲဘာပညာမှမရလိုက်တာမျိုးမဖြစ်เสียဘူးကိုနီးပတ်ဝန်းကျင်သို့မဟုတ်ကိုဆွေတဲ့မျိုးတဲ့ကိုဆရာသမားတွေတဲ့ပညာရက်တွေရှေ့တန်တဲ့ဘုသူစီကမှာပညာမရလိုက်တဲ့ပုဂ္ဂိုလ်မျိုးတွေဆိုတာဘဝမှာတန်ဖို့မဲ့တဲ့အနေထားပဲရောက်သွားတယ်အထွေးသဖြင့်မြတ်စွာဘုရားဟောတဲ့တရားတွေကိုမသိနိုင်ဘူးဆိုရင်ဘုရားဘာသာဖြစ်ရကျွတ်နတ်မှာမဟုတ်ဘူးဘုရားဘာသာဆိုတာ ထဲထဲဝင်ဝင်သိတဲ့အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်မှဘုရားဘာသာကိုဖြစ်တာရှုံးချီယုံတတ်တဲ့ဘုရားဘာသာကိုဖြစ်ဘူးစဉ်းစားရမယ်အမှန်စဉ်းစားဆင်ញင်တော့တယ်ကိုလုံးနေတဲ့အလုပ်တွေဟာဘာကြောင့်လုပ်တယ်လဲလုပ်တင်သလားမလုပ်တင်ဘူးလားဒီတဲ့ကောင်းတာရောရှိသလားဆိုရင်စဉ်းစားဆင်ញင်နေရအဲ့ဒါပညာရဲ့အလုပ်ပဲ အဲ့ဒီလိုမစင်းသားမစင်ညာလို့ရှိရင်တော့ရောင်းမလိုပဲဟင်းနဲ့မှမြုပ်နေတော့လဲဟင်းရတာသိမှာမဟုတ်ဘူးဘုရားရဲ့တရားတော်တွေနာယူမသားနေတော့လဲပဲတရားဓမ္မရဲ့အရာတာကိုသိမှာမဟုတ်ဘူးဆိုတဲ့ဒီမြတ်စွာဘုရားရဲ့တတိပေးဆုံးမချက်ကိုတတိထားပြီးတော့လိုက်နာကျန်တော့အောင်ဖြစ်တယ်နော်နောက်တစ်ခုကစံကျင်မဲ့ဒီမြတ်စွာဘုရားဟော မဟုတ်တာမပိစေဝိညူပဏိတံပိရူပတတိအေထူးထူးခြားခြားတိတတ်တဲ့ပုဂ္ဂိုလ်ဘယ်ရာပဲဖြစ်ဖြစ်အမှတ်တမဲ့မနေဘူးအာယုံဆိုင်တယ်စူဇန်းနဲ့လေးလာအဲ့ဒီလိုစူဇန်းလေးလာတတ်တဲ့ပုဂ္ဂိုလ်ကတော့အတိပညာရှိတဲ့ပုဂ္ဂိုလ်အဲ့ဒီပုဂ္ဂိုလ်ကတော့ပညာရှိနဲ့တွေ့လိုက်ပြီပညာရှိနဲ့တွေ့လိုက်ရပြီဆိုတဲ့အချိန်မှာတဲ့နော် တွေ့လိုက်တဲ့အချိန်လေးမှာခိပ္ပန္တမဝိသနာတိ
เตยาธรรมก็เล่นๆเมียนๆตีตัวเปล่ามาจาดีเลยตุตีไล่ท่าเมียนไล่ท่าตะลุงนะลุงเปล่าไล่ท่าเนี่ยอารมณ์ตบบ่าวนาเลยตัวไข่ปั่นธรรมวิสันนะติสีวาตุปะระตันยะถาเฮ้มวยยอมมาอีโลเฮ้เนี่ยไส้ท่าเราไม่เข้าไปมั้ยลูกชาบยาลิโหเต็นไล่ท่าเนี่ยฮะซาป่อเลยซางานเลยชูเลยฉินเลยสว่าชาปล่อยไหนมา ชาจะรอดตีเออแล้วสมัยเนี่ยสมมุติว่าสกาดีสกานักกูอ่ะกูเห็นมวยยาวมากหลุมไม่พิเศษเนี่ยกูเนี่ยกูปะวันเจนเจ้าตีหลุมว่ายาวแล้วเนี่ยกามาตีอ่ะโบราณบ้านเชียงรายโบราณบ้านเจ้าตีอ่ะหลุมเออแล้วมันจะไม่มันนี่เนี่ยหลุดสุดมันจะไม่มันนี่เนี่ยชาฮ่าเฮ้ยยาดาวเช็ดเช่นตีตลอด เพราะว่าเหตุที่เป็นอยู่เช่นเดียวกับโจซาอัตวะเมลที่เราสรุปแล้วเนาะที่ธรรมะประดิษฐ์นารอดีฮะที่ที่ชาจะนายุมาตั้งจริงนั่นสัญญาเหตุที่เป็นสมาร์ทสังหารีอย่างทุเรศวิเหมวยยามาไม่เชื่อสิเป็นเลยอย่างเงี้ยตัวอย่างเงี้ยกูตีเด็กปุ๊บก็มีรีพี่เอาทุกโจซามาเพื่อเด็กอ๋อที่ที่อะไรอยู่ยาวกูนั่นสัญญาสมาร์ทเพื่อเด็ก นอกจากลูรีเย่บอกว่าเช่นเดียวกันแต่วิโรยศวิยาสมาธาเรสกาลีที่คุ้มจีสันติปาลาดูมีดาปาลาอภิมาดูมีดาสวัสดิ์ลงเทิดมีดาสุราปัญญาดูมีดาสัพปัญญามีสิยาปัญญามีสิเรลูปาลาเอร่าเลโกโก สิ่งนี้เส้นเอาบุเกณฑ์เนปโกรีสิ่งนี้เราเรียกเกณฑ์เนปโกรีเนปัตติบิสมาสันติปาลาดูเมตตาอามิตินิวะอัตนากรณ์ดังปาปกังกรรมยังหอดีกระดูกกระพลังกูกูสิ่งนี้เส้นเอาบุอเมตามาเยจีเดตานะอธิญญาไม่ใช่บุบอกว่ากูไม่เส้นเอาบุเพราะเราหนีเลย เพราะว่าเยดีเวกูน้ำเลวดูเพี้ยนอะไรอธิบัญญาลีมันซีบูสอะไรปกติครับภาพเช่นนั้นกูกูอะไรเงี้ยกูยันดูประมาณเพี้ยนตัวอะไรดีดูเรียกกูรู้กูไม่สวยลุเทนอะไรกูยันดูเพี้ยนกูยันดูเพี้ยนเนี่ยสบายเปล่าหรอกรอนตาบาปกังกามันกูทุกข์ปีเมื่อลุดิวลุดิกูทุกข์ให้เอาไว้ลุดิวกูว่ากูลุด มันเส้นให้อะไรลูกเชิดสวัสดิ์เช่นชาเรตตาลกาเด็กคุบยอมไม่ส่วนคุบยังเสียออกมาสีดำเว้ยที่อายตีสายสูจูรีมุยสีวายสูจูรีคุบยังเสียออกมาตีมาคนซาลาสาบอกเนาะเบฮาริฮะสูจูพิเศษในเนี่ยส่วนกงลุงตีตีนี่ตัวเลยไอ้ที่สูจูพิเศษเมื่ออายาเรียวเล่าในนะ กูกูเพี้ยสีนี่เลยตัวเว้ยอามิตินิวะอัตนากูคุเรงะกูยังดูเพี้ยมันอยู่ละกูจีบวันตัวเต็มหูเลยกูก็เพี้ยสีนี่ละเนาะกูเจนเดียก็ยังมากูเจนเดียรีเปียบยาเลยแล้วโลกันดูดิท่องดันจับไปแล้วฟังสีขายอะไรชงนองขายอะไรเสือก็ยาวเดชะกูรู้เดะรู้ดิจับเสือ มาตีบูลาตีเลยถ้าเราลุ้นเสียงมารู้ฟังสิข่าวอะไรเป็นสัตย์ตีตีอย่างนั้นเนี่ยเราเดี๋ยวสักกูตุ้มยาโก้เจนเทระมั้งกูโก้เจนเทระดูยาโก้เจนเทระใช่ไหมมันตีตุ้มยาเทระหรอตุ้มยาสับบุษลาอมเชมเอาไว้กูเทระหรอกูว่ากูเทระจ้ะตีมาตีไอ้ชะเนาะกูว่ากูยันดูกูเชนกระร้อนตาปะปะกังกามัน เอาแต่เราแต่งชาติได้เลือดดีกูได้เลือดในชาติเสด็จยังหอดีกระดูกกระพลังเอาแต่นั้นเราจะได้เลือดดีสู้จู่ปีมาไอ้กระดูกกระพลังสักข้าเรียกจู่ปีกระดูกกระดาวุลูกคุกิจินเทเรศจักรลองที่ยันลาเรศจักรลองเนาะกระดูกกระสักดีจู่ฮะเอ็มจะมา สับเชื่อมยันไหนเนี่ยจู่ทุลุปีไหนเนี่ยมะเขาเนี่ยเลือดดีกู
กูก็เรียนรู้ได้กูว่าไหมไอ้ยันตมาอามาจะทำไอ้ยันที่ซาต้องซาลุสิฮอบีต้องเชิญรู้ต้องเรียนรู้เลยพี่ว่าจ้ะจะช่วยอะไรต้องเชิญรู้ต้องเลยน้าสงฆ์ว่าไอ้ยันเจ้ามูลที่รู้หาพระเพียรแล้วนั่นสิเต้ก็ทุกข์กับพี่รอดจำไม่ที่ใครต่อไปเลยบุญเสวาสร้างเลยทุก อดีตเนี่ยที่ไกลเดียจำไม่ที่ไกลเดียสิวัยที่ไกลเดียน้าสงฆ์มาแต่ย้อนมาเนี่ยไปทุกข์ยาวตัวจีที่รู้เนี่ยทุกข์ยาวเดี๋ยวรู้ดีไม่ให้ไปเลยมาดีมาเร็วไม่ให้ไปเสียเอ๊ะอะไรรู้มาเร็วมาดีอยู่ละมาดีลุลุทั้งล่าสุดที่ว่ากูเชื่อตัวอะไรรู้ดีทุกข์ยิ่งไปทุกข์ยิ่งไปมาดีลุลุทั้งหมดที่ที่เนี่ยลุ่นนี่ละ เอร่ากูพิจารณาสัตว์ยาสระนี่ปลาทูเมด้าเสียงนั้นไม่ใช่เรื่องลูรีฮาร์เลยอาเมดีนี่ว่าอัตนากูกูเรียนกูยังดูตัวเพื่อพี่กูเรียนกูยังดูลูกบีกระนั้นปาปะกังกามันกูเอาดันเอาดันจับวิเศษดูกายยังไม่ลูกดีกูเรียนลูกชาลาเวกูเรียนลูกทั้งนี้ กูก็เรียนลูกเด็กพี่มูริโอขานี่อะไรเว้ยเท่านี้ยาวปีเท่ากับยาวนี่เลยปกติไปดูลูกกูก็เรียนลูกทั้งกูก็เรียนลูกลูกขานี่เว้ยกระนั้นปาปะกังกามาอย่างฮอดีกระดูกกระพลาสู้จูบีแม่ลูกดีกูเรียนลูกทั้งเอร่าจะมีอะไรสักอย่างตัดทีปีละกูหากูยังดูแบบเชื่อเสียงเนี่ยกูว่าเรากูไม่ใช่ลูกเทนนี่ได้ไหมแต่เพื่อน กูรู้แต่ลูกกูดูข่าวปีเนี่ยลูกพี่บ้านเนี่ยอุปมาดูรู้สูรุษีแต่เด็กก็สุดเลยทรมานสัตย์เดียวพาลูกเลยสุดที่เป็นอ่ะเช่นสายพวยอ่ะที่เป็นอ่ะเด็กไก่เด็กคู่อ่ะบอลเด็กปีรอดล้วนเนี่ยเด็กไก่หุบเช็ดเนาะตัวมีอะไรสูรุษีเช็ดเด็กเข้ามาเอี่ยมมาถ่ายปีรอดเช็ดเด็กตัวก็เราโจจ้าไม่ไปกูถ่ายปีรอดล้วนได้ แต่การพิชาเวกูทายวีโรยิ่งเวกูรอดได้ชาวเส้นหน้าจีบเนาะเอร่าไอ้ยิ่งเวกูทายวีโรรอดได้แต่การโจจ่ายกูมาบอกอ่ะกูว่ามาโจจ่ายไม่เป็นมาดูทายวีโรเรื่องอุปชัดกูกูถูกขยันลงดิสอะไรไม่รู้เอร่าเอาก็คิดว่าเรื่องลุยเดียบโยนตัวเราให้แต่หน้าก็ไม่รู้ไม่เป็นไม่โจจ่ายตีเลยไหม การโจจ่ายไม่ตีเลยไหมเอริเวก็มาทายเอาสุดตัวน้ำท่อมเสด็จเสด็จดอกแต่ไงอ่ะวิ่งเนี่ยมาจากเมื่อเจ้าสู้โจจ่าไอ้เจ้าเราตัวบ้าเมียวฮาดิลูรีเมียนน่าอีหลาบ่เลยดิลูรีเมียนน่าอีเลยโจจ่าเลยไม่เบี้ยวเลยตัวเบี้ยวเลยจะกลับมาด้วยไหม พี่เราตัวพี่เราเราพี่เราโจจ่าไม่ตีไม่สองาชาตีเราไม่ใช่เลยมันตีผมเราเราที่เอาเนาะโจจ่าอะไรเดี๋ยวงาตีเราไม่ใช่ไหมสวีโรตีเจ้าสาวนี่แหละมาชาเราอาตัวไม่สวยเลยลาวีโรอาจารย์ก็เราตีตัวพี่อาตัวชาอาตัวชาชาจ้ะแล้วเราได้ข้าจ้ะดูเดียวเนี่ยด้วยไม่รู้ว่าเราทำ อ่างานรู้ยังตั้งไงจริงที่เป็นว่าจ้าลุตีวะตีตัวพี่จะไม่รู้ตั้งไงจริงชีไรจ๊อบอย่าลงเลยเพื่อนเนี่ยแต่ก็เลยชิวห้ามอย่าลงเลยเพื่อนแต่เลยชิวเบ็ดตีวะลงที่กองตีรำมาหูสุดหรอแล้วตีรำมาหูสมมติกูเรียนพี่เราตุ้ดตีวิลุตุกูเรียนพี่เราเลยฉันเลยก่อนเนี่ยเราเปลี่ยนจากตู้นู้นสุดตู้กูเรียนพี่เราเนี่ยลุเรียนพี่เราเนี่ยเมื่อที่เป็นตั้งไงจู่จ้าเมื่อตีเลยไม่รู้พี่เรา แต่การจูจ่าเรื่องสวาเล็มมันเนี่ยตุ้ดตีไม่สวาเล็มมันไม่ปัตมาสกามมันมาเราดูที่อัตกาเล็มมันอะไรเปล่าหรอฮู้รู้อะรู้ไม่ดีไม่ได้ก่อนดิเจ้างานเสียวงสวีโรนเดจัตโทวีโรที่ว่านั่นลงโคมีเลยยศีอะไรเพื่อนนี่เลยสกาเล็มเปลี่ยวไหนถ้าตีรำเข้าผู้ไม่รู้ถ้าเช่นนี้อะไรอันนี้บาร์เรตีเรมตีวุ้นเนี่ยอันนี้บาร์นี่เลยใช่ ท่านก็นานีแล้วเราท้าวิโรธว่าเราไงนานีแล้วดูว่าดูไปเราเสมอเนี่ยท้าวิโรธชอบความตัว
เอ่อบงโหทุปုံเมนนี่ตะคูเลยโลกบาละสุดาเมว่าเอ้อเนี่ยไม่รู้เปล่าแต่ถ้าอย่างนั้นก็ลงว่ายงจริงพี่แล้วโกบัญญัติเนี่ยไม่ใช่อู้เออดันกะเนี่ยลุอยากโกจี้ไล่มั้ยสิปิปิมองว่าจู้จะอ๋อไม่รู้ลงตัวตัวลงดาเออโลกหลุดิหาโกทุกข์อย่างอ๋อลงนี่เลยสุดาก็ก็ไม่ติดจาอู้เนี่ยถ้าอย่างว่าเมษัพยาฮ้อล่ะสรันติภาละทุ่มเมธา อเมติเนวะอัตตนาอติญญังกิเมเรปุคคุริหาโกโกยันตุผิดปิรโลสงนิทัจจะเรเตกรณฑัมปปกันธรรมยันโหติกตุกัปปะโกโกทุกขะปิเมลุติสักขะเรอโจริคันษายะเมอลุติอูดิลุริหาลุนิจะเรลุอ๋อดิลุสมะอวาระปิละเนี่ยสอบนะเนาะ เออดาแลติตริถาโหหลุดออกอะยายะมากูอ่ะสิญญ์ต้องได้อ่ะมั้ยสิญญ์ต้องได้หมดไม่ใช่รู้สรุษอลวยมาฤกุมผิดเลยบวชเออบวชเนี่ยเตียรอฤาหลุดได้หลุดได้อะยายะมาสิญญ์ต้องเตียรရှိผู้ตนเต็มไปได้มั้ยไม่สิญญ์มั้ยเนี่ยบ่มาไม่รู้เนี่ยตูเมียเปล่าน่ะแล้วไม่รู้กูอ่ะกูตีอ่ะตูเมียเต็มไปเปล่าน่ะงาเต็มไปรู้ถึงน่ะမျိုးผิดเสียอ่ะ เตยเลยไม่เตยหูสอตัวตัวชื่อเออเตยจริงไม่เตยจริงเนี่ยปัดเสร็จไปแล้วเว้ยมาอยู่เนี่ยสมชาติจะดิผิดตัดเลยละครับเลยโอ้โหเย็นน้องอ่ะผัดผูดาจาบาไปอเนนะ 20 จองลงกันนี่ภิโรณัจจะเนี่ยสร้างละภิโรตะกองเทวีဆိုภิโรตรุอ่ะมุสลิมนี่ซอနေได้နေခြင်းฉะเนาะတော်သေးတယ်ကံကောင်းတာကတော့ခတ်ထောင်တော်ကလေးပွားပွားလေးမြုပ်တယ်ခတ်ထောင်တော်เนี่ยတွင်းထဲမှာမြုပ်တယ်မိမသူဂျိုးလို့တော်သေးတယ်နှမုတ်ချောင်းသေးမှာတကောင်เทวีဆိုပြီးတော့ဆုံးရချက်ฉะပြီးတော့ อตุวาฉะเยจีได้หมึกงาไหนเราจ่าได้ขาจะเปลี่ยนตริยาลูกเงินลูกเยซออ้าเองก็กองนี่တော့ยုံးပြီးတော့ထွက်လိုက်တာเยจีก็เลยปั้วปั้วပဲထားတော့ဆိုသူก็အပြင်းရောက်လာပြင်းရောက်လာပြီးတော့အိမ်ပြန်လာအိမ်ကလူတွေဟာတည့်ရဲဆိုပြီးတော့လက်မခံရအောင်ကြောက်ကြအိမ်ကပြီးွားမှလက်မခံတော့ တင်းညာကပြန်လာတာတေးရဲပဲဖြစ်မယ်ဖုတ်ဝင်လာတာနေမှာဘုံမပြီးမှလည်းလက်ခံမှာမဟုတ်ဘူးအဲ့လိုမျိုးဝိုင်းမတိုက်ရင်ကံကောင်းမယ်နော်တေးရဲရွာတဲ့ဝင်လာပြီဆိုခုနကမှအတူဝါချာအခုဒီကောင်ပြန်ထလာပြီဆိုသက်ခံမှတေးချာတကယ်တော့သူသေးတာမဟုတ်ဘူးမိသားစုတွေကသူ့ကိုလက်မခံတော့ဘူးဆိုတာကိုဒီ ဒီလိုသူ့ဘဝမှာဆုံးရှုံးနေတာမျိုးတွေဖြစ်တဲ့အခါသူ့ကိုသေပြီးလို့ဆုံးဖြတ်တဲ့ဆရာဝန်ကိုတရားစွဲတယ်တရားစွဲတယ်အဲဒီဇလန်လေးဖတ်လိုက်ရဖတ်လိုက်ရပမာပြည်မှာလည်းအဲ့လိုတင်းကျိုင်းပြန်နေရှိတယ်လေတချို့ချပြီးမှအသက်ပြန်ရှိလို့ရေတောင်းလို့ဆိုပြီးအိမ်ပြန်ရောက်လာတာတွေရှိတယ်။ จานิกรรมมาตองမျိုးသမီးလေးတယောက်ရှိတယ်လို့ပြောတယ်တင်းကျိုင်းနားမှာပဲတိုက်ကလေးနဲ့ဆော်ပြီးနေရတယ်အိမ်ပြန်တော့မခေါ်တော့ဒီလိုပဲအဲ့တော့သေးတယ်လို့ဆိုလဲဆုံးဖြတ်ချက်ဟာဘာလဲဆုံးဖြတ်အာလာတော့ဆိုနှလုံးမခုံတော့ဘူးအသက်မရှူတော့ဘူးဆိုပြီးသေးတယ်ဆုံးဖြတ်ချက်ရသောဗျာရဲ့တရားတော်အရာသေးတယ်ဆိုတာဘယ်လိုဟာတော့လို့ပြီးအာယုဥတ္တမဆဝိညာဏ จตากายังสหันติมาอปวิโดตระติติณีระถังวะกลิงกรังลูกนึกสอบยาอายุสุเรอัตถ์อุตตมะสุเรโกงวยวิญญาณะลูกสุเรอติเสอะริ 3 မျိုးခဏကုန်မှာစွန့်ခွာသွားပြီဆိုရင်တော့သိတယ်လို့သတ်မှတ်တယ်အဲ့ဒီမဲ့လည်းအဓိက อายุเนี่ยอุตตมอธิกอายุဆိုတာအသက်ကံကဖန်နေပြတာရုပ်သက်နံသက်ဆိုတဲ့ชีวิตဥตตมဆိုတာအပူငွေခန္ဓာကိုယ်ရဲ့အငွေအဲ့ဒီနှစ်ခုရှိနေသေးရင်မေ့မျောနေလို့အသိစိတ်
ชุบนี่ดำมาไปตีเรื่องลูกสมัยลูกมียาเอรี่กูงวิสุรานาวสูงมาเป็นน้ำมาชิดจัดตรงนั้นนั่นลงนานามานั่นลงนาหูกัดสานุชินนั่นลงนามาอับบุเวลีชินิดเดินตีเรื่องลูกสมัยจีนี่ตัวนั้นดำมาสัมผัสจีมีอันนี้เปลี่ยนเลยดูตุยรี ตัวเองก็ต้องมีรอกมีอาศัยมองมีรอกตีเรื่องปงใจมีผิดบ้างบางวันตีไม่อร่อยเลยเช่นเอริเช่นว่ายศิมันมีเนี่ยตัวเองมีเก่งอ่ะโคสันที่สันสันเองนั่นลงนานามานั่นลงมาโคโนดาเลยอับบุ้งเวลีสามีสามีดีด้วยจังงาดาลีมันดีดีบุษบิดเดชสุรเดชสุรเอกมา ตัวนั้นทำมาพยายามมีรสชาติแล้วตาสวยอุทานามเย็นเย็นสวยสั่งนี่เพราะอับปุ่มวิกฤตสิ่งนี้ได้รู้สิอุตมะสุรได้กังอภิธาเลยสิวิดาเลยกังอภิธาอุตมะสุรเอ็งวิยาเลยกังอภิธาอุตมะสิ่งนี้เดียวกันกังอภิธาสิ่งนี้อุตมะอีแต่สุรสิ่งนี้อุตมะแต่สิ่งนี้เดียว อุตมะสุรปุ่มปุ่มเวลีอาศัยอุมาตะโกโลอิสันนิโดเลนนั่นลงด้านหน้ามันนุยนิอุมาเอริเชวันตีเรื่องลูกสมัยลูกมียาบุอดีตใส่สุรเอวิญญาณเราชิจมาชิเมตาโชลุยาเลยบ่ทั้งยังอดีตใส่ชกตัวปีเรนเอาบาปยนุปยามบีโรอดีตใส่หับยามบ่ละในนั่นเลยสุราอุโรอุปมาลีปีทั้งอุปมาเป็นลูกปีทั้งนั้นสักหัวเสียมีเช็ดดีวารี มันรวยกูเลยมีผิดผูกแค่เนี่ยคิดบอกเนาะคุกคีกันดูเรื่องเราได้ดีทั้งหมดดิวชีรุงอ่ะบาลวารุงส์พอยิ่งดูกูเลยมีอะไรดีเนาะยาทำไมมาเช็ปปี้เลยขาดจ้ารอมีจีเกอรี่สิเอริมีจีเกอจีจีลีจะคู่พยานเนี่ยพงนะพยานเนี่ยพงมีเดลวงพงทั้งนั้น ไอ้ที่มีชีเกลี่ยมันได้ที่อ๋อมีเอลิชิโกมันว่าอันนี้ก็เรื่องอันนี้ไอ้ลูกพี่อันนี้ที่จะพงทาร์เรมีชีเกลี่ยมันได้จะรับพี่อันนี้เพลย์ไรเด็กมาเยลี่พี่อันด้วยไอ้ที่ใช่มันลาวซารีเทวีรบเซลีมูไรเด็กมีดอกพี่อันนี้ดาชิกเขาก็ลูกท้าคุกเขาก็ลูกเรียนแล้วช่องเลี้ยงลูกนะน้องเท่ากันเนี่ยสุดเบียดแทะยาวละ มีเล่มมาเมื่อไหร่เราคุกเข่าดูเดี๋ยวแก๊สตัวบ้านเราเนี่ยเช็คเข่ากันหรอมียาบุเคนเนี่ยเข้ามาไอ้ลูกมีจีเกลี่ยนี่ยัดไม่ใช่สายอันนี้มีจีเกลี่ยอยู่ยาลีเนี่ยพองมีรถชาแล้วเนี่ยจะรอไอ้ลูกมีจีเกลี่ยเราจะเทไรเด็กครับมีท็อปยันยันไอ้ที่ตัวเวนี่ ขณะกูมาอับบุ้งเวนเนี่ยสิวิดาสุเรอเดออายุสุเรอเดอชินีดีนุชีเวียนสุเรอเดอสิเลียพยัญบอลามาทุสุลุเรเนาะมิจิเกลียพยัญบอลตัวที่นิโรธธรรมะบางเวียนสาเรปุกุริฮาเลพยัญบีโรอเดอสิพยัญยาเลสุระอะไรอับบุ้งเวนเนี่ยที่สิวิดาสาชิโรอะไรนักูตัวเองเราไม่ชิโรตัวเดวีอะไร อบุ้งเวลเลยไม่ชิวอันเดลเลยไม่ชิวเราหูเสียเนาะใส่สุราเราคิดได้ขนาดชกใครถ้าเราอยากเนี่ยนี่เราเรื่องบ้าบ้าเวียนใจเลยปุ๊กเรียอันเพราะว่าเนี่ยพี่เอาไม่ใช่อันเดนยันต์สุดเลยเพราะว่ายาวตอนเราชี้อันที่ใส่ก็บางอาญาโชว์นี่เนาะนี่เราเรื่องบ้าบ้าเวียนใจคนนี้ไปโชว์เด้ออันเดนยันต์ผมยาวตอนนี้ตมารีสว่างอาเพราะว่าสว่างอาเนี่ย กันจะมาสอนอันนี้เพราะว่าขบังอาญาที่อย่างตัวอันที่สิบมาพอเวเนอายุเนี่ยอุตมะนักคู่เรเน่ตรวาลูกคนนี้เนี่ยนี่ทำอยู่สิเอ็นรู้ตรวาลมีอยู่สิอีดังนั้นตัวเส้นยันต้องแต่สมชาติมุสลิมเนี่ยเดี๋ยวมาเยจีละก็เนาะสั้นๆยาวๆที่เป็นยาเสียไม่รู้ทุสุลุเลย นับวิโรจน์ยศวิญญาณลูรีกูกูเส้นยันท์เอาเบี้ยจ่าเร่ก้าวเนี่ยเหลวละมันก้าวเนี่ยเหลวละไปดูดีอ่ะจำยันตีไหนเด่นนี้นี่
ตะกะตะกะเบลิสิจาเดดาลุกก้องล่ะบ่ลุกก้องมุล่ะลุกก้องล่ะบ่ลุกก้องล่ะดีลุกก็งะเยจีดล่ะดีลุกก็งะเยไม่จีมุล่ะเนี่ยเมลิไม่ทาสิจาลุกก้องเนี่ยอลุเนี่ยบ่ลุกก้องเนี่ยอลุหาปากว่าเลยสรุปว่าญัสสะพะติงอันสะไปเดอันนี้เนี่ยซ้อมมาดาอลุเรกุติอ๋อลุขอเดสกาเบดาเนาะบ่ลุกก้องเนี่ยอลุสรุปว่าเบลุหาโรงเนี่ยบ่ลุกก้องเนี่ยอลุกะ นัตตังกัมมังกตังตาทุยังกัตตวะอนุตัปปติยัตตะอตุมุขโรธังวิปากามติเตวติบะลุกองเนี่ยอลุสราเดดีอลุกูลุ้มมิโลชิยินปุบัญญะเดโกลุ้มทาเดอปอมาเนาะซวยตอกาดิเพียมาเดงาลุ้มมิดามาบิโตซวยตอกาอะญาเยปิติมูริโอเนคันเดโกโกเลเว มาบีสรขันษายะเดฮอยัตตะอตุมุขโรธังวิปากังมิติเตอไอ้กูลุเตอลุกะอโจระสะปอละเดอะคามางูงูยูยูเนี่ยจိတ်เมขันษาอะเดอะอย่าမျိုးอ๋อฉะนั้นฉะนั้นပြောတာမလုတ်ကောင်းเนี่ยအလုတ်မကောင်းเนี่ยအလုတ်ဆိုတာဘာလဲလုတ်ပြီးရင်လဲစိတ်ညစ်ရတယ်အโจပေါ်လာလို့ရှင်เนี่ยจိတ်မိပြီးတော့ ခံစားရတယ်ဟောအဲ့ဒီနှစ်ခုအဲ့ဒီနှစ်ခုအကြည့်ပြီးဒါမလုပ်သင့်တဲ့အလုပ်ကိုပြောမလုပ်သင့်တဲ့အလုပ်ဥပမာအယက်သေးစာတောက်စားတယ်ဟုတ်ပြီတောက်ပြီးတဲ့အခါမူးရည်နေသည့်အတွက်ကြောင့်ဘာဖြစ်လဲကိုယ်ရှိတဲ့ပစ္စည်းတွေချွတ်ယူခံရတယ်နော်နောက်ဆုံးမှာပစ္စည်းတွေပြောက်တယ်နော်ပစ္စည်းတွေပြောက်တယ်စီးပွားရေးတွေပြတ်တယ်လုတ်ပြီးတဲ့အခါ အမားတယ်လို့စိတ်ထဲမှာခံစားရတယ်ယောဂရလာငါမားတယ်လို့ခံစားဟောအရက်ကနေဒုက္ခပေးပြီဆိုတဲ့အခါကျတော့အသေးကျွန်းတာတို့အသေးချွတ်တာတို့နော်အသေးချောက်တာတို့ ਨੇ သူယောဂတွေဖြစ်လာပြီဆိုရင်လူတွေဒုက္ခရောက်ကြအကျိုးပေါ်လာတဲ့အခါမှာဆဲဒုက္ခခံအဲ့လိုလုံမျိုး ထောင်တန်းကြမဲ့အလုပ်မျိုးဆိုလဲလုတ်ပြီးလုတ်ပြီးတဲ့ခါငါလုတ်တာမှားပြီးငါလုတ်တာတွေတီးတော့မှာပဲဆိုပြီးရှောင်းတိန်ပုံလျော့နေနောက်ဆုံးအဖန်ခံရတဲ့ခါထောင်ထဲမှာနှိပ်စက်ခံရတော့ဒုက္ခရောက်တာဒုက္ခရောက်တာအကျိုးပေါ်တော့လေဒုက္ခရောက်အဲ့ဒီလိုအလုပ်မျိုးဟာမလုပ်သင့်တဲ့အလုပ်လို့ညဆက်ပါရဲ့ဒါလွယ်ကူကောင်းပြောတဲ့စကားနော်လွယ်ကူပြောတာနတ်တံကမ္မံကတံသာတုယံကတ္တဝအနုတ္တပတိ
ตัวนี้ปากกาบดีเทวดีอจุปอละได้คําละงงงูอยู่เจ้งไม่พี่รอคันษาได้สวยอลุမျိုးหอมไม่ก้าวเนี่ยอลุเพ่ดาဖြင့်ก้าวเนี่ยอลุก็บาเลยก้าวเนี่ยอลุจ้ะเสียนสกัมมันกตันตาทุเสียนกัตตวะนานุตัปปติยัตตาปฏิโดตุมโนวิปากามฏิเทวดีเผ่าเมียน အလုပ်တစ်ခုကလုပ်ပြီးရင်လည်းပဲနောက်တာပူပန်ရတာစိတ်ညစ်ရတာမရှိဘူးဥပမာပဲဥပုသ်ဆောင်တယ်ဥပုသ်ဆောင်ပြီလို့ဆိုစိတ်ညစ်ရတာရှိလားမရှိဘူးเนาะဒါနကောင်းမှုလုပ်တယ်စိတ်ညစ်ရတယ်ဆိုတာမရှိဘူးတရားနာတယ်တရားစာသင်တယ်သင်ပြီးတာမှားတယ်လို့မရှိဘူးကောင်းတဲ့အလုပ်တွေလုပ်ရင်စိတ်ညစ်ရတာဆိုတာမရှိဘူးလုပ်ပြီးရင်စိတ်ညစ်ရမယ်လို့မရှိဘူးအဲ့ဒါမရှိတယ်လို့သူ့ရဲ့အကျိ
ไอ้นี่อลุ่มย่อลุกก้องเนี่ยลุกลุกตินเนี่ยลุกอารมณ์ลุกๆกูๆติชินาแหละอ๋อยศพยาที่สึการิโหลุกๆกูเนี่ยฮ้อดาไปဖြစ်တယ်လောကမှာကောင်းတဲ့အလုပ်မကောင်းတဲ့အလုပ်နော်လုတ်ကောင်းတဲ့အလုပ်မလုတ်ကောင်းတဲ့အလုပ်ကောင်းမှုမကောင်းမှုဆိုတာတွေကိုဘာနဲ့စံပြုမလဲလောကလူသားတွေကတော့ကိုကြိုက်ရင်လုတ်တယ်ဆိုရဟုတ်တယ် ใจด่าตะคูเรเนี่ยตั้วลุษิญบ่ผิดเลยสิ้นหน้าจิอสาซ้าเลยสว่าตัวเวทตาไม่เด่เรดูเวทตาตั้วซ้าตุยริเด่ชี้โจไม่เด่เรอสาตั้วซ้าชี้โจริเด่อ๋อฉะชิ้นตัวทุกข์หยอดตาเลยเนาะไม่เด่เรอสาไม่เด่ราโลยิงฉะชิ้นอโจษะก็ไม่ก้าวหน้าดิผิดเอ้อล่ะโห
มันผิดเข็งอ่ะก็จุดเดียวมีรสเส้นนั่นละมันผิดเข็งอ่ะจุดเดียวมีรสชาวมันผิดตัวชาวยามแม่เล่าเนี่ยชาวยามแม่เล่ามันไม่รู้สิ่งนี้อีดาเลยชาวยามแม่เล่ากูมันเล่าไม่รู้สิ่งนี้จู่แม่ผิดได้เล่าได้เนี่ยเล่ากูมันเล่าไม่เห็นเนี่ยจู่แม่ผิดได้มันเล่าได้เนี่ยเล่ากูเลยเล่าไม่เห็นทุกข์ใจเราโลกมันน่ะคุ้มสิลูดีอับจิตเนี่ยบ่าวอับจิตเนี่ยสิรู้สู้รู้สิ ลูเดียวดูข่าวอยู่ส่วนฮาร์ดดูว่ามันเล่าเต้นน่ะเล่าจากูมาดูรสชาติเนี่ยฮาร์ดที่เขามาซาเต้นอะไรซาลุตีระฮะอดีตลูกพี่จ้าเล่าเต้นน่ะเล่าลูตีระมาซาเต้นอะไรซาลุไม่ได้อะไรซาลุดูข่าวเดี๋ยวลูกพี่จ้าเล่าเต้นน่ะมันเล่าผู้ส่วนเนี่ยลาดูเว้ยพี่พี่แล้วก็มาเล่าเต้นตอนเนี่ยมันเล่าเป็นเนี่ยเนี่ยเว้ยโซจูยาสินัยแต่ยังว่าสาเรบีเรามา อากาศจะว่ากระนั้นวิ่งอากาศจะว่ากระนั้นบิดทอดอยู่ว่ามันลุ้นเนี่ยลูกก็ลุ้นอีกพิพิธตัวเว้ยลุ้นเนี่ยลูกก็ไม่ลุ้นเนี่ยพิพิธโซเชียลเนี่ยนะอุบาเมกุตุกังหุรีลุ้นเนี่ยมีบารีชีเนี่ยมีบารีจุโมยโซเชียลเนี่ยมีบารีจุสุเนี่ยถ้าลุ้นเนี่ยเราลุ้นเนี่ยลูกก็ไม่ลุ้นผู้ส่วนเนี่ยเนี่ยต้องพิจารณาเนาะพิจารณา มีบ้าก็เปียทาร์เลยเพราะว่ามันเลยสู้จู่ไปมีบ้ากูได้ก็มีบ้ากูมันพิสูจน์เลยปกุหะตุตานตมียาเลยตู้เป็นรามาพิสูจน์มาหมอบผู้ที่จู่ว่าชัดเจนยี่ยาเลยก็เนาะกูก็มีบ้ากูเปียทาร์เลยปกุส่วนกูตานตมียาเลยกูเปียทามาตีชาบ้าไปอะไรรู้เออแล้วอาลาจูเสียดูข้ากูข้ามกูยังมีบ้าดีกูชอบกูเปียทาร์ดีด้วยจังกูยังมีบ้าดูข้าอยู่ด้วยส่วน กูเลยไม่จะหนีมีบ้าอยู่ยาวนานเหรอข้ามากูยังตามตัวมีอะไรกูพิจารณาแล้วลาดูเสียดูเขาขาดแล้วเอลูโมเป็นเนี่ยกูยังมีบ้ากูอยู่ดีลีมีสวากูสุดโลกจีเรศกูตามตัวมีอะไรกูพิจารณาสังเสริฐเลยสักพิจารณาดูดอจูปีเรศแล้วก็จะมาเสียแต่ตีชาวบ้ากูเสียเนาะกันจะมาเยอะตัวเดียวกูอะ กูรู้เลยลูกจะไปด่าหาเสียงลูกก็ยาวตัวเองอะไรเสียงดีกูสิยาวลำมาเวทีจ้าอีกูรู้เลยลูกดูเดียวชนะตัวเนี่ยพิจารณาตัวเนี่ยจูรียาตัวเนี่ยอะไรชนะพิจารณาหมู่มิวสิกกูสิยาวลำมาถ้ากันจะมาเย่ตัวเดียวเว้ยเนาะไม่ยาวฟูลูกเทนุบิยาซาซาละเวจิวันโชซีระเดซาซาเองวันโชมาเว้ จำมาสิระเดสาสายจำมาตัวเราไปได้ตัวว่าเออต้องเปลี่ยนมือสระดีโลกาจิมาสิเดกันจะมาเย่ต้องเปลี่ยนมือเลยฮะเก่าเนี่ยกันฮะเก่าอยู่ต้องเปลี่ยนบีมาเก่าเนี่ยกันฮะมาเก่าอยู่ต้องเปลี่ยนเนี่ยสระอันนี้เนี่ยท้าบีกูบัวมาเส้นเส้นท้าบีลูโรลูกของพี่อ๋อจูจ้าอัดทุจ้าอันนั้นไม่ไม่ได้ใช่เอาไม่ได้ไม่ได้รู้สิ กูบอกว่าที่ใดนี่เลยเว้ยเช่นนี้อาจจะพี่ๆโกงไหมแต่ที่พี่ๆจีไหมเราส่งตีส่งตัวตีส่งตัวไปยาตัวบ้ามาไม่ยาลูกว่ายาอะไรเด็ดได้ด่าเลยที่คุณมาญาติญาติเด็ดจูจีสุริยุปารักคุณมาขันใจเอาไปเนี่ยบอกว่าจะคุณส่งตัวตัวไปตัวเปล่าโยซาดาโรอับบายาตะการกิฮัตรีตาไม่เป็นเดียวอย่างนี้เลยปุ๊กปุ๊กเบลีบุฮะกูเองด้วย ไปเปลี่ยนยอดตัวเงี้ยจะได้สามเจ็ดดาวตัวเล็กสุดก็ว่าได้เปลี่ยนยอดตัวเอริฮันที่วิลูกว่าเปลี่ยนยาวสักแค่ไหนดาวแค่ไหนตัวเอร่ามีอยู่คุ้มเชิงเลยอะกูรู้ว่ายานี่เลยเชิงลีมาอะมันจะไม่หนีไปเนี่ยดูได้ดูจูซ่าอัตวามิสระยศวิญญาณที่ติงงานสารีกูปีละไม่พิจิตรทว่าเวลาที่ตนารอริกูจานายาลุทมารรัตนาเนี่ยประวัติงานจะเดียวยาวอยู่ช้ามาพิจิตร เดี๋ยวเช็คเห็นตัวเจมไรต์ได้บ่าวนุยาบุไรสมัติยารอดีฮะเลสิบัวจูดเวดามะกะน้องว่าจูดเวปะพอสองปีในเนี่ยได้ดูเจนตัวเมย์เจนเดียร์ได้พี่เด้อีบัวแล้วก็น้องบัวแล้วก็เพราะว่านักขุนศรีกองสีได้เด้สมัติยารีพี่ลูกมาด้านนายุชาบี อะคุยาสาวยาเอ๋สมัติการีไม่มีรู้ไม่มีเดียเส้นยันต้องได้บีกูบัวฮะอาเชียนอัลฮัตตะมาโกงสีเวอาจูสีอ๋อเจนต้องไรนาไรยาบาสีกงตรี
Sadhava Miyaswa Deyan Gwa Chanda Javasi Sadhava Miyaswa Deyan Gwa Chanda Javasi Mitayi Jam Tunga Pyam Nijan Javasi Mitayi Jam Tunga Pyam Nijan Javasi Tese Jamma Sichanda Luya Sanda Pivade Luya Sanda Pivade Tashi Jamma Tashi Jamma Sichanda Sichanda Luya Sanda Pivade Luya Sanda Pivade Olanda Dukha Pingasa Bida Bhone Indu Dingama Vinodara Dita Vidam Bhavayandu Dukhanaka Bidha Bhune Indu Dingama Subhambu Abhidha Dhafu Yom Yupa Ving Vila Mini Yom Yishe Yom Bong Soya Jinyam Tavidha Jume Odo Nozo Miyaswa Tadva Dui Vinodara Dibya Miyapshu Sin Ichi Lindhi Yisim Jitin Sinalundi Hudo Ye Ayni Adwinna Dukha Pingasa Sintaura Imya Chita Daya Puanlan Chanda Dukha Dihudo Kumudra Javanudi Polanda Wanda Shwimyu Umong Luliya Jinyu Vajyo Pupenya Gondi Pshivya Dukha Naka Liao Lide Yoshya Timpyam Bidi Dihudo Yananudi Bawayan Dukong Swamadvi Chainlai Vini Javasi Gondari เช่นนี้เนี่ยเสียงจิ้มป้าพิโรอดีกลัวไปอีวันกำบันลิมิเต้อีวันมงได้มีตาสิโรอีสระดาเจนธรรมบูชาเทียรูดอมิงลาอัตุธรรมะเดเวนเทียวเวนเนี่ยเสรียนอยู่ดูดังมุกิสามยาสังเวชใจยันพิบาลเองเสียรพยาจิตันและเสสวาลูดันนายันด้วยเสียรพยาจิตกับพิยาการกะอภิเษก อุลาบอกาสังเวชปีบาลีริซาสวาปัญจาเอปาเรยินเนียเดียลูเซียพิจาวาโดกลูเบอีวันแคมเปญลิมิเต็ดอีวันมงได้มีดาสุโรอีพากันยิ่งอ้วนเตยมีกันยิ่งโดดดันดันที่รู้มาเสียรพยาจิตแทนติงแอนนี่ธรรมบูชาลูรองเวติงคนเส Salabhi, Glove Iwan Kamini Limited, Iwan Mungdai, Winami Dazuro E, Nawa Kama Lurongwe, Madi Chow Dong Shitong Chatua, Winami Dazu Kuza, Ujo Mindu, Top Yom Yom Nainuma, Lu Dambi and Pipane.
Salabi, Mituce Yanui, Do Echi, Tatami, Midasu, Midada Zuruma, Tingane, Nawakama, Ludong with Tongde, Ludambi, and Pibare. Salabi, Mitu Chiyuani, Ulu Din Doye, Nama, Madin De Wen, Kai Suye, and Tesayo Midazuruma, Nawakama, Ludong with the Tay, Ludambi and Pibare. ဒီနေ့ညတရားနာပြည့်တဲ့ပေါင်းသူတော်ကောင်းတို့၏အများပေါင်းစုလူတန်းငွေနဝကမ္မ 19,190,000 တရားကျပ်တို့အားအများကိုစားဒေါနနာထွန်းမလူတန်းပေးရန်ဖြစ်ပါသည်။